ไผสิเป็นหยัง ไผสิรวย ไผสิมียศถาบรรดาศักดิ์หรือตำแหน่งใหญ่ปานใดก็ตาม พวกเจ้าอย่าไปงึด มีวันสุดท้ายเหมือนกัน มีวันต้องพลัดพราก มีวันต้องตาย นั่นแหละ ต้องเอาตัวตายนี่เด้มาเตือนเจ้าของไว้ สุดท้ายแล้ว บุคคลที่เฮารัก เป็นห่วง คิดถึง มีความหวัง ฝากความหวัง เพียงใดก็ช่าง สุดท้ายต้องตายจากกันคือเก่านั่นแหละ บ่เหลือจักคนดอก จั่งว่า สังเกต หรือศึกษาความคิดของเจ้าของให้ดีๆ เด้อ เฮาเป็นห่วง เฮากังวล เฮาหวังกับไผ บุคคลใด สิ่งใด สิ่งนั้นสิเป็นจุดประกายให้เฮาไปเกิด เป็นที่ตั้งของจิต เป็นที่ตั้งแห่งความคิด คิดถึงเรื่องนั้น คนนั้น ปรุงไป นึกไป นั่นแหละ บ่แม่นแนวอัศจรรย์ดอก คนยาจกบริโภค คือขอทาน คนเก็บขยะขาย กับคนรวยเศรษฐี มหาเศรษฐี ก็เสมอกันตรงตายนี่แหละ คำว่าทุกข์คือคำว่าบ่พอเด้อ คนเฮาถ้าบ่มีความพอ หาอยู่จั่งซั้น ใช้ความคิดหา ใช้วาจาหา ใช้กายหาเนาะ จิตเขามีที่ตั้ง เขามีความหวัง เขามีจุดประกาย นั่นแหละ เฮาเป็นทุกข์กังวลอยู่เดี๋ยวนี้ก็ หากเฮาคิดตอนแรกที่เฮาบ่ทันได้มีผัวมีเมีย บ่มีลูกนะ สบายสบายเนาะ คิดแต่สิไปเล่นหม่องหั้นหม่องนี้หนึ่งเด้ แม่นบ่ บ่ทันอยากได้หยังเด้ บ่ทันอยากได้หยัง บ่ทันอยากเป็นหยัง บ่ทันอยากได้ไฮ่นา บ่ทันอยากได้ที่ดินหลายๆ บ่ทันอยากได้รถ บ่ทันอยากได้หยังดอก เป็นสบายๆ อยู่ พอแต่มีผัวมีเมียแล้วก็เริ่มเป็นเจ้าของเนาะ เป็นเจ้าของคนผู้นั้นนะ ต่อมาก็มีลูก ก็เป็นเจ้าของลูกเข้าไปอีก บัดนี้มันก็อยากมีชีวิตเป็นส่วนตัวของเจ้าของ บัดนี้ก็เริ่มจากแบ่งสมบัติได้บัดนี้เนาะ ขอมูล ขอมูล ขอมั่ง ขอคลังสมบัติ อยากแยกออกไปเป็นตัวเองก็ว่า นั่นแหละ ต้นมันอยู่ไสล่ะ ต้นมันอยู่ที่ราคะเนาะ ต้นเหตุมัน ตอนแรกก็บ่เป็นหยัง ตอนน้อยเฮาเรียนหนังสืออยู่ฮอด ป.5 ป.6 มานี่เนาะ ฮอด 15 16 เริ่มมีความคิดเนาะ นั่น ไปทางนั้นน่ะ 16 ขึ้นไปล่ะ เริ่มมีแล้ว อยากได้ผู้นั้น อยากเอาผู้นี้แล้วเด้บาดนี่ นั่น นั่นแหละ เริ่มต้นแรกมันเกิดจากความคิดของเฮา อย่างว่านั่นแหละ สัญญา อารมณ์ความรู้สึกเก่าๆ ที่เฮากำลังแสวงหาอยู่ มันทันได้ผุด เพราะว่าทันได้ถึงเวลามันผุด บ่มีไผสอนเด้ เอากันนี่ ไปลี้เอากันเองเป็นเนาะ บ่มี แปลกบ่ล่ะ บัดเฮ็ดไฮ่เฮ็ดนากัน ไปเบิ่งตัวอย่าง เฮ็ดนา เฮ็ดสวน ปลูกอ้อย ปลูกมัน ปลูกยาง หรือทอผ้า หยิบผ้า สารพัดทุกอย่างแหละ เรียนหนังสือ ไปเบิ่งเด้ ไปเบิ่ง แต่ตัวนี้บ่ได้ไปเบิ่งเนาะ บ่มีผู้ใดเฮ็ดให้เบิ่ง ที่หามันนี่ จั่งซั้นล่ะ นั่นแหละ บัดนี้มา มันมามีความรักใคร่ล่ะ ความรัก ความใคร่ คำว่ารักของโลกก็คือไว้ครอบครองสนองตัณหาตน คำว่าใคร่คือความอยาก อยากให้มันได้ดังใจแบบนี้ แบบนี้ เรียกว่าใคร่อยากในรูป ลักษณะท่าทาง รูป รส กลิ่น เสียง นะ พอได้กันมาแล้วก็อยากเป็นส่วนตัวอย่างว่าล่ะ ความรักใคร่นี่เป็นพลัง เป็นกำลัง เป็นแรงพลัง เฮ็ดให้ เฮ็ดได้ทุกอย่าง เฮ็ดได้ทุกอย่างเด้ แม่นบ่ ให้ร้ายกาจก็ได้ ให้อดทนก็ได้ ให้ดีก็ได้ ให้ร้ายก็ได้เด้ ความรักใคร่ ความยินดี ความพอใจนี่ นะ ล้วนแล้วแต่เป็นโทษที่พวกเฮาบ่ทันเนาะ ทุกอย่างก็มีกาลเวลาของมันเด้ ตอนเฮาเป็นเด็กน้อย เฮาคือบ่มักว่าอยากไปนอนนำผู้นี้ เอาผู้นี้ เอาผู้นั้นเนาะ บัดตอน 16 ขึ้นไปแล้วเริ่มเลย อีใดก็งาม ผู้ใดก็หล่อเด้ ผู้หญิงก็สเปกกู ก็ว่าได้แบบนี้แบบนี้ แต่ว่าขนาดนั้นก็ยังบ่เที่ยงแท้แน่นอนเด้ เบิ่งไปมา โอ้ย มันเป็นตาซังแหม เด้ บัดนี้ คือผู้นั้นแหมก็ไคเด้ ผู้ชายก็คือกัน กูก็เป็นตาซังคือกันละ อีห่านั่น ว่าเด้ บัดนี้ จั่งซั้นนั่นแหละ กาลเวลาของมัน การสะสมอิหยังของมัน แต่สิเปรียบเทียบอย่างหนึ่ง เหมือนกันกับเฮาเคยผิดกัน หรือแบบนี้ แบบสมัยเฮาเรียนอยู่ ป.6 ป.5 ป.6 เฮาเคยฮักหมู่ผู้ใดผู้หนึ่งฝังใจไว้ กาลเวลาผ่านมา 50 ปี 60 ปี เฮาลืมเขาแล้วเด้ แต่ว่า 70 ปีมาเห็นกันอีกเทื่อหนึ่ง เว้าระลึกนึกถึงความหลังเด้เนาะ เป็นจั่งซั้นบัดนี้ แต่กี้นะเฮาว่าเด้ อันห่อข้าวกับปลาแดกบอง ไปหาอันเด็ดผักเกษตร ผักกระถิน ข้าวมันเป็ด กินอยู่หั่นอยู่นี่เนาะ ทุกข์ยากลำบากเนาะ เด้ เว้ากันเด้บัดนี้ เด็กน้อยซุมื้อนี้บ่จักหยัง โอ้ย ไปเด้เนาะ นั่นแหละ เหมือนกันละกับเฮาลืมไปแล้ว เฮาเคยรู้จักกันกับหมู่ผู้หนึ่ง สมัยแต่กี้เฮาก็คิดฮอดเขาอยู่เด้ เดี๋ยวนี้ก็ดี คือเขาอีลูกี เขาอีหยังแน่แหละ หรือมันตายแล้วบ่ เขาอีอ่อน เขาอีลูกี เขาอีหยังพวกนี้ ยังจื่อได้ เคยผูกพัน เคยซ่อยเหลือเขาหลายอันหลายอย่าง คิดว่าจักมันสิไปตกทุกข์ได้ยากอยู่ทางใด เจ้าของก็ทุกข์คือกัน เจ้าของก็บ่มี แต่ว่ามันจื่อได้น่ะ บาดเขาหนีน่ะ มันไห้นำเขาน่ะ เขาก็ไห้นำเฮาคือกันนั่นแหละ หั้งมันเป็นเด็กน้อยเด้ ตอนนั้นมันเป็นความเมตตา เรียกว่ารักเมตตาหวังดีด้วยความบริสุทธิ์ใจซึ่งกันและกัน บ่มีเรื่องเพศเรื่องกามเข้ามาเด้ เป็นความห่วงใย มันอยู่กับยายมัน ยายเฒ่าเฒ่า จักมาแต่ทางใดเขาก็เลย เขาก็บ่รู้ นั่นแหละ เคยลักอันนั้นอันนี้ไปให้เขากินนำ ลักบักแตงโมไปให้เขากิน เดี๋ยวตอนเขาก็บ่มีข้าวกิน มาอยู่กับยายเฒ่าๆ ยายก็บ่จักซื่อละ ลืมละ ลักฮอดยามบักม่วง ลักบักม่วงไปให้ บักหุ่งไปให้ อันนั้นอันนี้ บางทีก็ขอเข้าวัดไปให้เด้ นะ พอจะจากกันไห้ ไห้นำมัน คิดฮอดมัน คิดฮอดแบบเป็นห่วง เป็นห่วง หั้งบ่มีแนวอื่นปน มาถึงมื้อนี้แล้ว คือช่วงระยะเวลาหนึ่งเฮาบ่เคยคิดพ้อ แต่ว่ามาอยู่นี่ เฮามีสติ คือเฮามีความสงบลง บัดนี้มันระลึกอันใดอันหนึ่งได้หลายอย่าง ระลึกถึงคนผู้นั้นผู้นั้น ระลึกไประลึกไป จั่งซี้นะ นั่นแหละ มันก็เลย กาลเวลาของมัน หั้งบ่ได้มีตัณหา หั้งบ่มีความอยากอิหยังเด้ เพียงแต่ว่าเป็นห่วง ในลักษณะที่ว่ามันได้ธรรมะบ่นอเด้ มีหลายอีอยู่เด้ ที่ผู้ชายก็คือกัน ผู้หญิงก็คือกัน ยังคิดฮอดคิดถึง แบบอารมณ์ความรู้สึกแบบนั้นนะ แบบเป็นห่วงกัน เป็นห่วงปรารถนาหวังดี แล้วก็บ่ให้ไผรังแกอีกนะ เป็นจั่งซั้น แต่เฮาบ่ได้ครอบครองแบบนั้นนะ แบบบ่ได้คือเรื่องผัวเรื่องเมีย นั่นแหละ ระลึกไป ระลึกไป มันสิจื่อได้แต่อีลูกี อีลูกีแน่ อีอ่อนแน่ อิหยังจั่งซี้แหละ จั่งซั้น วัยนั้นมีแต่ความเป็นห่วงกันแบบปรารถนาหวังดีซึ่งกันและกัน สงสารกันเด้ เบิ่งของเฮ็ดตูบเฮ็ดหยังอยู่ไปหนึ่งเนาะ หามึงนี่ แหละ คิดถึง เฮามีโอกาสได้ซ่อยได้ เฮาอยากซ่อยนะ นี่เฮาคิดถึงตรงนี้นะ เฮาซ่อยมาตลอดนั่นแหละ หลายๆ คน ถึงบางอย่างเป็นของลักมา เขาก็อิ่มได้ในมื้อนั้นก็ซ่าง ตอนนี้คิดแบบนี้นะ ตอนนั้นก็คิดว่าอยากให้เขาได้กินหนึ่งเด้ ลางเทื่อตะกี้มันมีหมากงิ้วเนาะ หมากงิ้วอ่อนๆ แหม ตาสิน เจ้าเคยกินบ่ หมากงิ้วอ่อนๆ หมากงิ้วดิบ เอาจ้ำเกลือมั่ง จ้ำปลาแดกมั่งเนาะ ก็เอาหมากงิ้วลงไปเขากิน เนี่ย ตอนนี้มันอยู่จั่งใดนะ จั่งซั้นแหละ ตอนนี้เขาอยู่จั่งใด หากว่าแม่นความรักใคร่แบบผัวเมียเด้ นั้นตอนนี้ก็เป็นแบบนั้นนะ เป็นห่วงว่ามันได้ธรรมะบ่นอ อีห่านี่ ถ้ามึงฟังกูอยู่ มึงก็มาหากูนี่เด้อ กูคิดฮอดมึงอยู่เด้ ถ้ามึงบ่ทันตาย ถ้ามึงตายไปสวรรค์แล้วก็แล้วไป ถ้ามึงไปเป็นเปรต มึงมาหากู อีออน อีลูกี แล้วก็จื่อซื่อบ่ได้ อีลูกี พวกนี้แหละ ลูกหลานมึงก็สิบ่ฟังอยู่บ่ ซั่นแหละ หลายๆ อย่าง ถ้าความรักของเฮาเป็นแบบนั้น คนบ่ฆ่ากันเด้ เนาะ อันนั้นคือความรัก ความปรารถนาหวังดี เป็นเมตตา เป็นกรุณาพร้อมเด้ นั่นแหล้ว เป็นจั่งซี้ หลายอย่าง ลักหมากงิ้วไปให้กันกิน เขาบ่มีข้าวกิน ห่าลางมื้อก็ขอข้าวในวัดนั่นแหละ เอาห่อไปให้เด้ กับปลาแดก ปลาแดกแต่กี้ก็เป็นโตเป็นโต ก็เอาบักพริกใส่ดอก บ่ได้บองก็บ่เป็นดอกเนาะ แต่เรียกตัวมันยังพระแต่กี้ก็เลย ซั่นล่ะ ให้เห็นความทุกข์เด้อ ไผก็ดี คนไล่คืนหลังไป 50 ปีย้อนหลังตะกี้ไป โอ้ย ลำบากอย่างนี้ธรรมดามันเนาะ บ่ได้ใส่เกิบแล้วไปโรงเรียนก็เลย อีเปิมนี่แหล้ว ย่างไปย่ามพระเด้ ข้ามากับพระ ย่ามย่ามพระ มันทนๆ เด้ หมู่อาว หมู่หยัง เขาเจ้าไปบวชเรียนเลยซั่น เขาเจ้าเอาย่ามมาฝาก กางเกงกับกางเกงอัน กางเกงชุดสีกากีเด้ มันทนเด้ เสื้อผ้าพวกนี้เนาะ ชุดสีขาวบ่ค่อยใส่ดอก ใส่แบบนี้มันทน นั่นแหละ ทุกข์ยากลำบากอยู่ แต่ว่าเฮาบ่เคยอึดอยาก ว่าแต่คนตายบ่อึดแนวกินกูนี่ หลายบ้านแถวนั้น บ่ว่าสิบ้านน้อย บ้านน้อยหนองลัง บ้านน้อยนั่น บ้านเขาแม่แก้ว บ้านป่าหวาย บ้านเขามะโฮ สี่บ้าน ไปหากินละเบิดแล้วนำเขาเจ้า เขาเจ้าเฮ็ดกองฟอนเนาะ ตะกี้แหม บ่ได้มีเมรุเว้ย บ่อึด ถ้าคนตาย มีแต่แนวแซ่บๆ กับงานแจกข้าว ไปหากินโลด นี่แหละ ตัวกินผีของแท้ กินผีมาแต่เก่า มันเลยบ่ย้านปานใด พูดถึงว่าผู้ใดมีอดีตชีวิตที่ทุกข์ยาก ที่ลำบาก เข้าใจบ่ล่ะ ที่ลำบาก เฮาระลึกถึงตอนที่พวกเฮาบ่ได้มีภาระ บ่มีเมีย บ่มีผัว บ่มีลูก บ่มีหลาน บ่มีหนี้ บ่มีสินเนาะ สบายสบาย เหมือนกัน คบหากับหมู่พวกก็คือกัน กับคนที่เฮาสงสารเขา มันก็เลือกคบเป็นอยู่เด้ แต่กี้ก็เลย ถ้าผู้นี้เป็นตาซัง เฮาก็บ่ไปนำเด้ ถ้ามารังแกคน เฮา กูก็ตีปากแม่งคือกันเด้ แต่เฮาบ่เคยรังแกผู้หญิง หนึ่ง บ่มีจักเทื่อ สอง บ่เคยตีผู้อ่อนแอก่อผู้น้อย บ่เคยตี ตีแต่รุ่นใหญ่ ใหญ่กว่าเฮา 6-7 ปี ตีพวกนี้ ฟาดหมัดเดียวสลบเลย เวลาตีก็ 2-1 พร้อม เฮาผู้เดียวเด้ เขาสอง บ่เคยรังแกไผ มีแต่เขามารังแก แต่ถ้าฟาดคืนแล้วมันจะไปทางใหม่โลด แต่ว่าก็บ่ค่อยมีเรื่อง เพราะว่าบ่แม่นคนอันธพาลนะ บ่มีเรื่องหยังซั้น ก็มีอยู่นั่นแหละ แต่ว่าหั้งบ่ได้แม่นทั่วไป ก็บอกให้ฟังว่า เฮาบ่เคยรังแกคนอ่อนแอกว่า แล้วเฮาก็บ่เคยตีผู้หญิงเลย แม่นถ้าเป็นเด็กน้อยมันก็ซ่างดอก มีแต่ให้เขาตี เฮาบ่ตีเขาเด้ ให้เขาตี ผู้หญิงก็ดี นั่นแหละ คือเฮาเอาความรักแบบสมัยเด็กน้อยนะ มาเทียบใส่เดี๋ยวนี้ เฮ็ดได้บ่ บัดนี้มันบ่ได้เด้ บัดนี้ มันมีแต่ความห่วงลูกห่วงหลาน แต่ขนาดสู่คนเสมอ ลูกหลานตีกันก็สูนไปนำเขาแล้ว ลูกหลานเจ้าของผิดแท้ๆ เนาะ ก็ยังจะเอาชนะ พ่อแม่บางคน เลวระยำ บ่จักเด็กน้อย บ่จักผู้ใหญ่เนาะ ลูกเจ้าของไปรังแกเขา บาดเขาฟาดคืนล้มแน่ ไปถีบเขาเลยก็มี เตะเขาเลยก็มี เด็กน้อยๆ ส่ำลูกเจ้าของนั่นแหละ นั่นแหละ เพราะว่าหยัง มันขาดคุณธรรม ขาดศีลธรรม ขาดคุณธรรม บ่มีหิริโอตตัปปะ บ่มีความเกรงกลัว บ่มีความละอาย บ่รู้จักไว นั่นแหละ ถ้าคนบ่มีธรรมะก็เป็นแบบนั้นแหละ เป็นแบบนั้น ลูกเด็กน้อยตีกันก็ไปตีนำเด็กน้อย สาหาก็ 2-3 ขวบไปเตะมันจั่งซี้เนาะ จั่งซั้นแล้ว กูก็จะฟันคอมันขาดคือกันเลยแนวนั้นเนาะ แต่ว่าคันเหลือโตนลูกมันเลยบ่กล้าเฮ็ด จั่งซั้นแล้ว หลายอย่าง พวกเฮาก็ลองไล่เรียงชีวิตที่ทุกข์ยากลำบากมาแต่เป็นเด็กน้อยเด้อ ชีวิตคนบ้านนอกเฮาบ่ได้ต่างกันดอก แล้วข้าวใหม่ๆ แต่กี้บ่ได้แล้วง่ายปานนี้เด้ ฮอดปีใหม่พุ้นเด้จั่งแล้ว สาปลาก็เอากะปิดเด้ สาอยู่คนละข้างเนาะ สาปลา บ่ทันได้มีเครื่องสูบเครื่องหยังเด้ บาดเขาเจ้าเก็บไปแล้วบาดนี้ หนาววอยๆ มาก็ไปหาเก็บอันปลาขี้เก่านั่นแหละ ขวดขี้ตม ขวดปลาไหล ขวดปลาลดเนาะ ตาสิน แงบๆ ขึ้นมา นั่นแหล้ว ลำบากบ่ล่ะ ให้เห็นทุกข์เด้ อันนี้ที่เว้ามาอยู่ ให้พวกเฮาสลดสังเวชใจตัวเอง ให้เห็นทุกข์ของตัวเอง แล้วก็เห็นความ เวลาเฮ็ดไร่เฮ็ดนา เห็นความลำบากของพ่อของแม่เฮานำ ต่อมาเฮาก็มาเป็นพ่อแม่ เฮาก็ลำบากแบบเดียวกันอีก จั่งซั้นแหล้ว ฝนตกฟ้าฮ้องปานใดก็ได้ดันใส่ เพิ่นที่จริง เวลาฟ้าฮ้องฟ้าผ่าเปรี้ยงลงมานี่ ลมเบิ่มๆ มานี่ เพิ่นก็ย้านเด้ แต่ว่าเพิ่นหั้งทำท่าแข็งแกร่งขึ้นมา เพื่อเป็นที่พึ่งของเฮาเนาะ แม่นบ่ล่ะ เพิ่นก็ย้านคือกันเด้ จั่งซั้นแหล้ว เพิ่นก็ย้าน บ่ย้านเพิ่นสิเข้ามาถิ่นนาเฮ็ดหยัง นั่นแหละ นี่ให้พูดถึงความลำบาก ที่ว่าแม่นสิหากินยาก ลำบากเพียงใดก็ซ่าง ก็เพียงแค่ว่าหากินส่ำตาย แม่นสิหากินง่ายก็ตาม มันก็หากินส่ำตายคือกัน คนอีสาน คนบ้านนอกคอกนาพวกเฮา คนฝั่งลาวหรือคนฝั่งอีสานก็อันเดียวกันคักๆ นั่นแหละ บ่ได้ต่างกันดอก หาอยู่หากินแบบเดียวกัน กินกบกินเขียด กินกุ้งหอยปูปลา ขุดจิโปม งมหอย กินกลางมองกลางดางไป ใส่เบ็ดใส่กั้งไปเนาะ ฮอดยามปลาข่อนก็เอาปลาข่อนไป ใส่ไซใส่ตงไป แล้วนี่ให้พูดถึงความลำบากในการหากิน ให้สลดใจว่าลำบาก เกิดมาชาติใดมันก็สิละหากินคือเก่านี่ตั๊วเนาะ เอาปลาข่อน หางเทื่อก็ลักเอาปลาข่อนเขาก็มีเนาะ ก็นาพี่น้องนั่นแหละ หลายอย่าง แต่กี้เกี่ยวข้าวมันบ่ได้เป็นจั่งซี้ บ่ได้มีรถเกี่ยว เอาคนเกี่ยว ลงแขกเกี่ยวข้าว หาบน้ำ ทาลาน ตาสินเฮ็ดเป็นบ่บุแล้ว เฮ็ดเป็นอยู่บ่เจ้า ที่ละวันเด็กน้อยเกิดวาน จักหยังเนาะ เสียหญ้าลานเนาะ หาบขี้งัวขี้ควายได้บาดนี้ ก็หาบน้ำกะปิด ตัดเอาต้นอันหยังล่ะ ต้นขัดมอน มามัดเป็นแล้วก็จุ่มเหยียบ ลาดทาลานไปตั๊ว ตะกี้ใส่ไม้คันลาวหาบ มันกะ ถ้าบ่มีอันสองคนกะใส่ม้า เฮ็ดม้าเป็นของยังขึ้นมากะใส่ อันนั้นแล้ว ลำบากบ่ล่ะ ตะกี้หาบทีละสองมัด ข้างละสองมัดนี่นะ เลยใหญ่ขึ้นไป แต่กะรู้สึกม่วนเด้ เฮาบ่รู้จักหยังเด้เนาะ เป็นม่วนๆ เด้ บัดนี้มันก็ม่วน มันก็แล่นล่ะเนาะ หมากข้าวมันก็ไปตำกับอัน พวกต้นหญ้าต้นหยังในคันนา พ่อแม่ก็ มึงอย่าแล่น มึงอย่าแล่น บ่ได้รู้จักเด้ว่าหมากข้าวมันหล่นลง สนุกสนานไปเลยนะ ท่านพ่อแม่ก็บ่อยากให้มันเสียเม็ดข้าวเนาะ โอ้ อดอยากมันแห้งแล้งอยู่เด้ ตะกี้มันบ่ได้เป็นปานนี้เด้ อันนี้ยังหากันกินง่าย หาง่ายอยู่ ความสะดวกสบายซุมื้อนี้มันมีรถแล่นพุ้นแล่นพี้หยังหลายอย่าง แต่กี้ย่างเอาไปหากันเนาะ หั้นแหล้ว แต่ว่าสิแจ้งเกิดได้ก็ผ่านไปปีหนึ่งแล้วก็มีเด้ ไปแจ้งเกิด ลางเทื่อก็ 2-3 ปียังแจ้งก็มีเด้ แต่หั้นยังแจ้งเกิดอีกปีหนึ่งพุ้นเด้ แต่กี้มันบ่ทันได้มีอำเภอห้วยเม็ก ห้วยเม็กยังบ่มีเด้ พี้มันอยู่กันทรวิชัยอยู่เด้ จังหวัดยังเป็นสารคามอยู่ จั่งไปแบ่งใหม่ จั่งมาเป็นอำเภอยางตลาด จั่งมาแยกออกจากยางตลาด จั่งมาเป็นอำเภอห้วยเม็กจั่งซี้เด้ นั่นแหละ เกิดแล้วไปปีหนึ่งแล้วจั่งไปแจ้ง โอ้ย รถม้าพ่อใหญ่หมื่นคันเดียวหนึ่งเนาะ บ้านๆ นั่น ขี่รถม้าไปแจ้งเลย ซั่นละ ตั้งแต่คน 50 ปี 50 กว่าปีขึ้นหรือลงมาแน่นี่แหละ จั่งสิเข้าใจสิ่งเหล่านี้เนาะ ซุมื้อนี้มันจักแม่นหยัง ไปซื้อผงชูรส เหลียวเห็นร้านค้าอยู่นี่ เอาอีหล่าไปซื้อผงแหน่ อุ้ย หยังดอก ไปเนาะ มันมีรถ บัดเดมือขอ 20 บาทไปเติมเน็ต ขอเอา ขอเอา ซุมื้อนี้เนาะ ซั่นแหล้ว ตะกี้ค่ำดำมืดปานใดก็ซ่างก็ได้ไปเด้ ไปซื้อปลาทู ไปซื้อหยังมื้อนี้แหละ ร้านแม่บู ซื้อปลาทู ลักขนมลาวมานำ แม่บู แม่ถินมื้อนี้แหละ ลักเบิดนี่แหละ พ่อใหญ่ตาดมมื้อนี้ จั่งซั่นแหล้ว เขาเจ้าเฒ่า เขาเจ้าบ่ทันเฮา จั่งซั่นแหล้ว ก็สิส่ำเฮาเดี๋ยวนี้ตั๊ว แต่กี้ของเฮาเด็กน้อยอยู่ บางคนคนก็ตายไปแล้วแหม เขาเจ้าก็สิอยู่ในระหว่าง 50 กว่า ตอนนี้เฮาก็ 50 กว่า บาดนี้เฮาไป เขาเจ้าก็ 70 หรือ 80 หรือบางคนก็ตายแล้ว 100 แล้วนะ นั่นแหละ บ่ได้เว้าสนุกสนานเด้ เว้าให้สลดใจเด้อ ตายแล้วนั่นนะ บางคนก็บ่ฮู้จักธรรมะเลย จักสิไปจั่งใดกันแน่เนาะ นั่นแหละ แล้วพวกเฮายังโชคดีอยู่เด้ ได้มารู้มาเห็น ได้มาได้ยินได้ฟัง นี่แจกแจง เค้นแล้วเค้นอีกเด้ ขนาบแล้วขนาบอีก ด่าแล้วด่าอีก เค้นแล้วเค้นอีก มันบ่ธรรมดาเด้ ยิ่งไปสมัยเฮาปฏิบัติอยู่นั่น โอ้ บ่ได้ขี่รถไปเด้อ ย่างเอาตลอด บ่แม่นกรรมฐานขุนนาง กรรมฐานเหินฟ้าเด้ ย่างเอา โอ้ย ได้กล้วยอันตีบหน่วยเดียวมันก็สุดยอดแล้วล่ะนะ ซุมื้อนี้แม่งจักแม่นหยัง แต่สมัยเป็นเณรมันกะ ของเฮาฝึกหัดมาแต่พุ้นละ โดยประมาณ 3 ปีกว่าหรือ 4 ปี ไปหา 4 ปี เกือบ 4 ปี ไปนอนเล่น นอนเมบเด้ อยู่ซานน้ำหนองไผ่วัด ตะกี้หนองไผ่วัดมันใส มันมีบัว มันมีตามขอบนั่น มันมีป่าไม้ป่าหยัง น้ำมันใส ไปนอนแล้วก็เกิดคล้ายๆ กับไอ้ซานน้ำพาไหลลึกๆๆๆๆ ไปเรื่อยๆๆๆ ปล่อยจิตเพลินไปนำมัน ตะกี้บ่รู้จักดอก แต่ว่าเพียงแต่ว่ามาเรียบเรียงใหม่ให้ฟัง เกิดกลายเป็นทรงกลม เหมือนวงกลม แต่ว่าเป็นทรงกลม ยุบยับ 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 ยุบยับขึ้นนะ ตะกี้บ่จักหยังดอกนะ จิตรวมก็ว่าไปนั่นแหละ หลังจากเป็นน้ำระยิบระยับทรงกลมแล้ว เกิดกลายเป็นแว่นแก้ว เป็นทรงกลมเหมือนกัน ออกเหลื่อมยุบยับ ยุบยับ ยุบยับนั่น แล้วก็กลายเป็นวงกลม ปึ๊บ แล้วก็เห็นอิหยังต่างๆ นานาแปลกประหลาดนะ จักนานหรือบ่นานเพียงใดก็บ่คาดเวลาบ่ได้ เมื่อนั้นมันเห็นนั่นเห็นนี่ จนว่าถึงความว่างได้แล้ว มันก็ออกมาเอาเอง โอ้ มันบ่ธรรมดา สว่างจ้านี่ แต่ว่าจิตที่จำอันนี้ไว้ จำได้คือเก่าเด้ เว้าไปนี่ก็จำได้เด้นี่ เว้าไปตามจำได้คือเก่าเด้ ที่เว้านี่เว้าไปตามอันที่มันเห็น เว้าไปจำภาพ ภาพขึ้นเว้าตาม ภาพขึ้นเว้าตามเด้นี่ นั่นแหละ เข้าไปสู่ความว่าง ว่างนั่น โอ้ย อัศจรรย์นะ นั่นแหละ ตอนนั้นตัวเองก็บ่เข้าใจมันเด้ ตอนนั้นบ่เข้าใจหยัง ตอนมันว่าง ตอนนี้ก็บ่เข้าใจคือกัน มันว่าง ก็บ่ฮู้จักว่าหยัง นั่นแหละ ก็เริ่มมาแต่จั่งซั้นแหละ แล้วก็เป็นคนมักเรียนวิชาอาคมด้วยบัดนี้ ผู้ใดเฒ่าๆ เนี่ย หาถามเอาวิชาอาคมเบิด ไป มักซอกๆ แซกๆ ไปจั่งซั้นเรื่อยๆ เบิดนั่นแหละ แล้วจั่งว่า กว่าสิฝึกหัดมาได้ กว่าสินำยอด แต่ละอันแต่ละอย่าง มาแนะนำให้พวกเจ้า เอายอด เอาผลมันโลด เอามาประคองเอาซื่อๆ หนึ่งนา ของเฮามันหลายอย่าง ถ้าสิเว้าเรื่องสวดมนต์ไหว้พระ สมัยแต่กี้ อันใดที่พระเพิ่นสวด ตามงานศพ ตามทำวัตร ได้เบิด โดยบ่ต้องไปท่องอีก ที่เอาหนังสือมาประกอบ เพียงแต่ว่ามันผิดอักขระซื่อๆ นะ กับอันพวกใหม่ๆ เฮามาสวดเอาใหม่ ปาฏิโมกข์จั่งซี้ มันก็บ่ค่อยได้ เฮาก็บ่ค่อยได้ยินได้ฟัง มันก็เลยจื่อบ่ได้ เลยมาสวดเอาใหม่ซื่อๆ ดอก ท่องเอา อันพวกนี้ อันใดที่บ่ได้ยินได้ฟัง อันใดที่ได้ยินได้ฟัง มันเทื่อหนึ่งสองเทื่อ มันก็จำได้เด้ มันเด็กน้อยอยู่แต่กี้ นั่นแหละ ชีวิตกะทุกข์ยากลำบาก หาใส่เบ็ดกบเบ็ดปลา หาปลาเก่งๆ เด้ ใส่เบ็ดกบใส่เบ็ดปลา ตั้งแต่หากินเป็นก็หากินมาตลอดนั่นแหละ หลังจากออกโรงเรียนแล้วก็ตัดขาดเลยจากบ้านนั้น คนบ้านนั้นบ่ฮู้จักเด้เดี๋ยวนี้ คนบ้านนั้นคำแม่แก้วนี่บ่ฮู้จักหลวงพ่ออันนี้เด้ ผู้ใหญ่กว่าที่คุ้นเคยแน่ก็ตายไปแล้วก็มี ผู้ยังแน่ก็จักหน่อย ผู้น้อยกว่าบ่รู้เลย แม้กระทั่งหมู่เดียวกันก็ยังจำบ่ได้ นั่นแหละ เพราะเฮาบ่กลับบ้าน เพราะว่าเฮาไม่มีบ้าน ไม่มีบ้านให้กลับ ไปทั่วที่ จับจุดบ่ได้ หลังจากไปบวชแล้ว อันนี้ก็เริ่มศึกษาเต็มที่ อ่านหนังสือพระไตรปิฎกได้บัดนี้ ก็ไปสอบนักธรรมตรีโทเอกได้เรียบร้อย สอบฮอดมหาปริบาเรียนพุ้นล่ะ ยาก็ล่ะ สอบเบิดนั่นแหละ ได้อะ แต่ว่าเวลาโรงเรียนหยุดปิดเทอมนะ มีรถพระผู้เฒ่ามาชวนไป จั่วจั่ว ปิดเทอมเด้ จั่วจั่ว ปะ เฮาไปโลดเด้ จักแม่นไผ ชวนไปธุดงค์นั่นแหละ แต่กี้ก็บ่จักธุดงค์ แต่ว่ามันม่วนไปนำป่านำดง มันม่วนคือหยังนี่เด้ หลวงพ่ออันนั้นก็พาไป แต่นั้นเพิ่นก็สิอยู่ใน 30 กว่าปี ตลอดทั้ง 40 และ 50 ปี แต่ตอนเฮามัน 14 15 หนึ่งเนาะ 14 15 ปีหนึ่งนะ พระเขาจะพาไปเนี่ยไป บางทีก็ 60 70 บางองค์ก็ไปลัดเอานำทางก็มี เฒ่าๆ พระเฒ่าอันนั้นแหละ นั่นแหละจั่งว่าเก็บเกี่ยวประสบการณ์ต่างๆ ไหลไปเรื่อย เพิ่นพาไปหั่นไปนี่ ไปนำเพิ่นนะ บัดนี้บ่ได้หยังดอก แต่ว่าตอนมาใหม่ ตอนเฮาตะบวชมาใหม่นี่ มันจั่งค่อยรวมกันเอาเอง มันจั่งค่อยรวมใหม่บัดนี้ จั่งเริ่มว่าอันนั้นคืออันนั้น อันนั้นคืออันนั้น อันนั้นคืออันนั้น ของเล่น ของที่มาฝึกหัดพวกเฮานั่น เฮาไปเอายอดมันมาฝึกให้ เราให้แค่ว่าพวกเจ้าให้แค่รักษาทรงไว้ซื่อๆ มันสะสมมากขึ้นมากขึ้น ถึงกาลเวลามันบัดสิตายมา พวกเจ้าก็เข้าสู่ลมหายใจ พวกเจ้า มันก็ไปของมันเองง่ายๆ แต่ว่าเฮากว่าสิเข้าใจได้แต่ละอันแต่ละอย่าง กว่าสิดึงยอด ดึงยอดแต่ละอัน อันนี้มันผิดพลาดมันเยอะแยะอยู่เด้ นั้นกับความที่ส่งจิตออกนอก หรือไปหาละเล่นต่างๆ มื้อนี้ ไปตามภพภูมิต่างๆ นี่ก็ไปนะ ย่างออกจากร่างเลยเด้ บ่ได้แม่นอันนั่งนึกจับภาพซะก่อนเด้ สิบอกให้เด้อ จั่งซั้นแหล้ว ย่างออกเลยนี่ ไปนะ จั่งซั้น แต่ว่าบ่นำมาสอนดอก ตั้งแต่สาเห็ดปั๊บๆ แป๊บๆ นี่ก็เว้ากันบ่เลิกบ่แล้วอยู่เนาะ สาแมงหิ่งห้อยนี่ก็เอามาเว้ากัน เอายอดมันโลด อยู่ในลมหายใจโลด เอาอุณาโลม ลมหายใจนี่ อยู่แค่นี้ ไปเท่าตายนี่โลด บ่ต้อง อันปรากฏการณ์หรือสภาวะ ต่างๆ หรือนิมิตต่างๆ เดี๋ยวแก้ให้ดอก แก้ก็แก้ให้ถิ่มหนึ่งเด้ บ่ได้แม่นว่าแก้ให้เอา ช่างมัน ช่างมัน ช่างมันไปเรื่อยนะ แค่นั้นหนึ่งเด้ บาดนี้ แต่ตนเฮาไปเองนั่น ฝึกกับหลวงปู่หลวงตาแต่ละองค์ จนรู้จักว่าเฮาเป็นคนแนวใด ถ้าบอกให้มันตรงๆ ให้มันเฮ็ดแนวนี้ มันสิไปเฮ็ด อยากว่าล่ะ ต้องบอกแนวนี้ มันจึงเฮ็ดแนวนี้ แล้วก็ต้องแบบดูถูกท้าทายพร้อม มันจึงเฮ็ดนะ หลายอย่างสิได้จากเพิ่น แต่ว่าตอนนั้นก็คำว่าได้นี่ มันหาก็มาคิดได้ตอนนี้ดอก บ่แม่นได้ตอนนั้น ตอนนั้นสนุกสนานเฮฮาไปซื่อๆ เด้ เล่น เฮ็ดเล่นเฮ็ดม่วนน่ะนะ แต่ว่าเฮ็ดได้จริงเด้ เฮ็ดเล่นเฮ็ดม่วน เฮ็ดแกล้งเพิ่นจั่งซี้แหม นั่นแหละ อาการปีติต่างๆ ที่ว่าโยกสั่นหรือหมุน ก็นี่แล้วแนวเฮาเอาถวายพาข้าวขึ้นมานั่ง หมุนแล้วบาดนี้ ควงลวง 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 ขวกขาก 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 ขวกขากอยู่ผู้เดียวนั่นแหล้ว สาดมันม่วนเด้ ซั่นเบิดมื้อเบิดคืนอยู่หั่นแหล้ว คว้า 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 ยืนขึ้นก็มีบาดนี้ ยืนก็มี นั่งก็มี นั่งยองๆ ก็มี เฮ็ดเบิดทุกแบบ ไปตัดเอากะโปบักพร้าวเนี่ยมาตัด เอาตังมาใส่ก็มี หมุนเร็วกว่าเก่าอีก ต้องฟกตกไปพุ้นก็มี นั่นแหล้ว แต่ว่าเฮาฮู้ต้นมันมาว่าเฮาเฮ็ดจั่งใดเป็นจั่งใด แต่ว่าเฮาเอายอดมันเอามาให้ เห็นบ่นี่ ไปเอายอดมันมาให้ซื่อๆ เด้ เราเฮ็ดแบบนี้ แบบนี้ แบบนี้ ให้พวกเจ้าทรงฌานเจริญฌานแบบนี้เด้อ ถ้าผู้ใดอยู่ในลมหายใจได้ มันบ่คิดถึงกองการกิเลส ถึงสิเป็นปฐมฌานก็ซ่าง วิปัสสนากับสมถะกับวิปัสสนาตีคู่กันเลย บัดมันเมื่อยขี้คร้านคิด มันก็เข้าสู่อาการปีติ บ่มีความคิด อยู่เฉพาะอาการปีติอย่างเดียว นั่นก็เป็นฌานสอง ปราศจากความคิดนึกเด้ ฌานสอง ถ้ามันคิดนึกมันก็กลับคืนมาหนึ่ง จักว่าล่ะ แต่ความรู้สึกยังมีอยู่หน้าผากนี่ เนี่ย ก็เลยว่าเอายอดตัวนี้มันมาให้โลด พวกเจ้าเฮ็ดไปแค่นี้แหละ บ่ต้องไปเฮ็ดอิหยังมาก บ่ต้องไปเฮ็ดนำดอก บางที ต่างๆ นานาสารพัด ว่าสิย่างออกจากร่างกายได้จั่งซี้ มันบ่ไปทางอื่นเด้ ไปหาเบิ่งผู้สาว บ่ธรรมดาเด้ หาเบิ่งผู้สาวผี นางนาคน่ะ งามๆ มีแต่ผู้งามๆ คือกันเด้ ออกไปครั้งแรกสู้เขาบ่ได้ติ มันสิมีเป็นเมือง คือเป็นเมืองแบบเมืองโบราณดอก แต่เหลียวเบิ่งทีแรกคือถ้ำ แต่ว่าบาดเข้าไปจริงแล้วเป็นคือเมืองโบราณ มีนายทวารอยู่สองถือหอก ไปฮอดมันก็แปลงร่างเป็นนาค ก็ลิ้วเข้าใส่เฮาเลย ตีนเหยียบไว้ข้างหนึ่ง ตัวนี้จับฟาด แต่ว่าเผลอใส่ตัวนี้ที่ สู้กันโดนเติบ แต่ว่าสู้บ่ได้ หลวงตา อีพ่อยี่บัว หยิบข้อขึ้นมานี่ วึบ นะ ก็บ่ด่า นะ นั่นแหละ ก็บ่ด่า ก็บ่เว้าหยัง ไปอีก แปลงสั้นแหละ สู้ได้ บาดนี้ เข้าไปในเมืองเขาได้ แต่ว่าไปแพ้อีงามบาดนี้ โอ้ คนเจียผ้าเนาะ ของเฮาก็ยังหนุ่มยังแน่นอยู่ มันก็จับก้นโลดแหล้ว จับก้นจับนมโลดเด้ กุมกอดเอาโลดเด้ ซั่นแหล้ว ก็ไปสู้เขาบ่ได้ทางในนั่นอีก เพราะจิตมันมีความอยากดอก เข้าใจว่านี่ มันเบิบเบิดล่ะ งามก็ดอเว้ย เนาะ ไผสิอดได้ อยู่นำโลกมนุษย์ มึงเสร็จกูแล้ววะ บ่อยู่ในโลกมนุษย์ซื่อๆ ดอก สู้เขาบ่ได้ อีพ่อใหญ่บัวไปเอาอีก มันแปลกประหลาดอยู่เด้ เอาอีก แล้วเพิ่นก็ว่า มึงเฮ็ดจั่งซี้แหม ถ้าสิบอกตรงๆ ว่าให้เฮ็ดแบบนี้ บ่เฮ็ดเด้ เว้าแนวใหม่ ก็มาเฮ็ดแนวนี้แหละ แนวเพิ่นเจต แนวเพิ่นว่า ถ้าบอกมาแนวนี้ มันสิเฮ็ดแนวนี้นะ ก็เฮ็ดนะ ถ้าวางจิตเป็นกลาง มึงสิไปบ่ได้ จั่งซั้นก็ว่าไปนั่นแหละ เฮ็ดแบบหนึ่งนะ นั่นแหละ หลายอย่าง บ่สิเมืองใดก็ซ่าง ฮู้มาเห็นมาเบิดนั่นแหละ บัดนี้เฮามาจับเอาเคล็ดลับมัน เวลาใดก็ซ่างที่เฮาวางจิตเป็นกลางได้ ทุกอย่างบ่อาจสามารถสู้เฮาได้ เพราะว่าเฮาแพ้ภัยกับตัณหาเจ้าของเอง เห็นบ่นี่ ลมหายใจกับอุณาโลมเกิดขึ้น หรือ เฮาบ่นึก บ่แม่นลมก็ซ่าง แต่ว่าอยู่ในอุณาโลมอย่างเดียวได้นะ ความคิดเฮาบ่แล่นไปหาผู้นั้นผู้นี้ บุคคล สัตว์ สิ่งของ หรือสัตว์ต่างๆ ได้ อิหยังก็เฮ็ดเฮาบ่ได้เด้บัดนี้ นี่แหละจั่งว่าเอายอดมันมาให้พวกเจ้าเลย แต่พวกเจ้าต้องทรงอารมณ์อันเป็น อันทรงฌานตัวนี้ไว้ให้มันชินนะ ให้มันชิน ตราบใดที่เฮายังหน่วงอยู่กลางหัวกลางหน้าผากอยู่นี่ แม่นสิเป็นสัตว์จริงก็ซ่าง ก็บ่เฮ็ดหยังเฮาได้ คำว่าสัตว์จริงนี่ สิเป็นเสือ สิเป็นช้าง สิเป็นงู สิเป็นขี้เข็บ ตะแมงงอด หยังก็ซ่าง เฮ็ดหยังเฮาบ่ได้ เฮาหน่วงอยู่นี่ เข้าใจบ่ล่ะ นี่คือสัตว์จริงๆ สิเป็นหมา สิเป็นหยังก็ซ่างเถอะ เฮ็ดหยังเฮาบ่ได้เลย นั่นแหละ บัดนี้สิเป็นของลึกลับก็ซ่าง ก็เฮ็ดหยังเฮาบ่ได้อีก ตัวลึกลับสิห่างเฮาอยู่วาหนึ่ง มันก็มีอยู่เด้ เทวดามิจฉา มันก็มีเด้ มันก็แปลงร่าง มันเนรมิตกายให้เป็นซากเน่า เนรมิตกายให้เป็นปีศาจอสุรกาย แล้วแต่มันสิเฮ็ดเด้ ตราบใดที่เฮายังอยู่นี่ เฮ็ดหยังเฮาบ่ได้ ที่มันเฮ็ดได้เพราะว่าเฮาไปทอดสะพานลำเลียงมามันเอง มา ให้มันมานำกับความคิดเฮาเอง เข้าใจบ่บัดนี้ นั่นแหล้ว สำหรับที่บอกว่า โอ้ ที่พระพุทธเจ้าเพิ่นว่า ผู้ใดอยู่ในอานาปานสติ มารทั้งเทวดามารพรหมทั้งหลาย ไม่อาจสามารถทำอะไรอันตรายเราได้เลย เข้าใจบ่ล่ะบัดนี้ ตราบใดที่เฮาอยู่ เพิ่นเว้าแต่เพียงแค่เรื่องว่าลมหายใจ แต่ความจริงแล้วเฮาปฏิบัติ มันบ่แม่นแค่อยู่ลมหายใจ แม่นบ่ มันจะมีอาการปีติต่างๆ เกิดขึ้นแน่ เพิ่นก็ให้เฮาต่อยอดเอาละเว้ย ก็บ่แม่นว่าสิไปบอกเบิดปานนั้น คนตั้งหลายคน พระตั้งหลายล้านในสมัยนั้นเนาะ สิไปเอาทุกกิทุกกีอยู่หั่น แต่เฮายังเอาทุกกิทุกกีอยู่เด้ แต่เอาของเพิ่นเป็นผู้ใหญ่เป็นข้อใหญ่นั่นล่ะ นั่นแหละ ละเอียดเข้าไปอีก เห็นความคิดเจ้าของไหลไป นั่นบ่ล่ะ นั่นแหละ จั่งบอกว่าให้ทุกคนให้พื้นฐานหรือขั้นต้นให้แน่นซะก่อนเด้อ ยืน กะลมหายใจกับอุณาโลมเกิดขึ้นได้ เดิน กะลมหายใจกับอุณาโลมเกิดขึ้นได้ นี่เฮาฝึกความเคยชินมันเด้ นี่เพียงแค่ปฐมฌานเด้ นั่งก็ให้ได้ปั๊บทันทีเลย รู้ลมหายใจ คำว่ารู้ ความรู้สึกลมหายใจกับอุณาโลมเกิด นึบนึบนึบ ยืน เดิน นั่ง นอน ชินเด้บัด ต่อมา เฮาย่างไปซื่อๆ นี่ เฮาบ่นึกถึงลม เฮาบ่อิหยัง คือบ่นึกถึงสิ่งใดเลยปุ๊บ อุณาโลมเกิดปุ๊บ นึบนึบนึบขึ้นเลย แม่นบ่ บางคนก็เกิดกลางหัวเลย เห็นบ่ นั่นคือฌานสอง นั่นแหละ ปราศจากความคิดนึก วิตกก็คือคิดนั่นแหละ ใช่บ่ล่ะบัดนี้ ปราศจากความคิดนึก เฮาแค่สังเกตความรู้สึกอยู่ในจุดเดียวเถอะ นี่ ยืน เดิน นั่ง นอน ชิน จนชิน ฌานสอง ตัวที่สาม จิตรู้สึกว่าอิ่มเอิบอยู่ข้างใน อิ่ม แต่บ่มีความคิดอิหยัง บ่มีอิหยังนะ เป็นอิ่มๆ เป็นสงบ เป็นสุข มันสงบล่ะ มันจั่งสุขได้ มันบ่มีสุข มันบ่มีทุกข์อิหยังเด้ แต่มันมีความอิ่มเอิบ จิตปีติปราโมทย์ เบิกบานอยู่ในนี่แหละ ตัวนี้สิละเอียดขึ้นมา จนว่ามีความคิด ความคิดคิดเอาเองนะ อย่างว่านี้ เป็นสังขารคิดเอาเอง ด้วยความที่บอกว่า ถ้าเฮาชินในฌานที่หนึ่ง วิตกวิจารปีติ จับเอาวิตกวิจารปีติสุขเอกัคคตา เป็นอารมณ์หนึ่งได้แล้ว ด้วยความเคยชินมาฌานที่สอง คือมีเฉพาะปีติ แม่นบ่ แม้นตาเฮาสิเห็นบุคคลสัตว์สิ่งของ หูเฮาสิได้ยินเสียง จมูกเฮาสิได้กลิ่น เฮาก็บ่นำสิ่งนั้นมาคิด แต่ว่าล่ะ นี่คือความชิน ต่อมาเกิดนี่สามนี่ เกิดความอิ่มเอิบเบิกบานอยู่ในใจของเอง อยู่ในความรู้สึกนี่แหละ ความรู้สึกว่างๆ ความรู้สึกอุเบกขา เอิ้นว่าสุขเอกัคคตา เป็นฌานที่สาม มันเป็นภาษามัน แต่ความจริงมันองโลงอยู่แหม โจโลอยู่แหม เป็นสึงหลึงก็ว่า เป็นโล่งๆ โปร่งๆ อยู่ ว่างจากสิ่งที่มีอยู่นี่แหม นี่บัดนี้ความคิดสิแอบผุดขึ้น เข้าใจบ่นี่ นั่นเป็นความคิดต่างหาก บัดโดยความคิดหนึ่งในฌานที่หนึ่ง รูปรสกลิ่นเสียงเข้ามากระทบสัมผัส เฮาก็บ่นำมาคิด เพราะเฮาสิรักษาลมกับอันนี้ ฌานที่สอง หน่วงๆ มีเฉพาะปีติอย่างเดียว รูปรสกลิ่นเสียงสิเข้ามากระทบ เฮาก็บ่นำเข้ามาคิด เนี่ย เกิดความเคยชินที่หนึ่ง ชินที่สอง เข้าใจบ่นี่ ต่อมาฌานที่สาม อิ่มเอิบเบิกบานว่างโล่ง ตะโลอยู่ ความคิดคิดขึ้นก็ซ่าง ด้วยความเคยชินที่ว่ารูปรสกลิ่นเสียง บัดนี้ความคิดก็บ่ต้องนำมาคิด เรียกว่านะ มันมีแต่รู้อย่างเดียวเด้บัดนี้ เพิ่นก็เลยว่า จิตคือผู้รู้ ผู้รู้กับจิต จิตกับผู้รู้คือสิ่งเดียวกัน ถ้าจิตไม่คิดไม่นึก ถ้ารู้แล้วนี่ไม่คิดไม่นึก มันก็ปล่อยวางแล้ว ความคิดผุดขึ้นเอาเองนี่แหม ตัวนี้มันละเอียดแล้วเด้อ หลายคนที่มาเข้าถึงตรงนี้ พยายามบังคับบ่ให้มันคิด เพราะว่าเป็นหยังพวกเจ้าคือบ่เที่ยงแท้ คือบ่แน่นอน เพราะว่าพวกเจ้าข้ามขั้นตอน ขั้นที่หนึ่งก็บ่ชิน ขั้นที่สองก็บ่ชิน มาตัวที่สามนี่ มาตัวที่จับ มาสิปล่อยวางจากความคิดได้นี่ มันก็เลยรู้สึกโดดไปโดดมา มันเหมือนกับบ่มั่นคงไหม บ่มั่นคง เข้าใจบ่ล่ะ นั่นแหละ มันก็เลยรู้สึกเหมือนกับฟลุกได้มั่งนั่นนะ มันบ่คือพวกเขาที่จับเอาทีละจุด กูสิบ่ข้ามขั้น กูสิบ่ข้ามขั้นนี่นะ ตั้งแต่เฮาฝึกมาว่า ที่เฮามากำหนดตนเองใส่ตอนนั้นที่ว่า กูจะต้องเบิ่งลมหายใจโดยบ่ให้ขาดออกจากลมหายใจ ใน 7 มื้อกูสิบ่ให้ขาด สติคือนึกถึงลมอยู่อย่างเดียวนี่ บ่ให้มันขาด บ่ให้มันเผลอหลับ บ่ให้มันเผลอหลับหรือเผลอไปตามนิมิตนะ เนี่ย ว่าสิกุมเอาอยู่ 7 มื้อ บ่ได้จักเทื่อ เลยเถิดไปท่องเท่าใดนะ เลยเถิดไปจนถึง 5 เดือน 6 เดือน 6 เดือนกว่า นั่นแหละ ความเพียร ความอดทน มันสั่งสมไปของมัน หลังจากนั้น ความเพียรมีกำลังของมันเอง เข้าใจบ่ล่ะ ความอดทนก็มีกำลังเอง ความเพียรก็มีกำลังเอง สมาธิก็มีกำลังเองเด้ สติก็มีกำลังเอง แบบบ่ห่วงหยัง ปัญญาก็รู้เท่าทันความคิดต่างๆ ปรุงแต่งต่างๆ มีกำลังมันเอง จักว่าล่ะ เดี๋ยวสิว่าอินทรีย์ อินทรีย์ภาวนาชั้นเลิศ อินทรีย์มันแข็ง มันแกร่งแล้ว ศรัทธาอินทรีย์ สติอินทรีย์ก็ว่าไป ปัญญาอินทรีย์ วิริยะอินทรีย์ จนถึงปัญญาอินทรีย์ มันเกิดกลายเป็นพละ จักบ่ ศรัทธาพละ วิริยะพละ สติพละ สมาธิกับพละ แล้วก็ปัญญาพละ มีกำลังกล้า นั่นคือมันเป็นเอาเองเด้บาดนี้ มันบ่ห่วงหยัง เพราะว่าเฮาอาศัยการสั่งสมความเพียรความพยายาม เอาตัณหาละตัณหา เข้าใจบ่นี่ เอาความอยากละความอยาก กูต้องเฮ็ดให้ได้ กูต้องเฮ็ดให้ได้นะ พุ้นมันไปเทียบพุ้นเวลานั้น นั่นบ่แม่นดูถูกเพิ่น ไปเทียบว่า เพิ่นกับคนคือกัน กูกับคนตั๊ว มันเป็นหยังเฮ็ดบ่ได้ คนคือกันแท้ๆ นี่ จักบ่ล่ะ เลยเอิ้นว่าเอามานะนี่ ละมานะ เข้าใจบ่ล่ะ เอามานะทิฏฐิเจ้าของ ละมานะทิฏฐิเจ้าของ โดยเอาผู้อื่นมาเปรียบนี่นะ ตัณหาละตัณหา มานะละมานะ จั่งซั้น ถ้าเฮาเพียรพยายามในตัวเฮาเองอยู่ของมันเอง มันไปไสมันสิเป็นเองดอกบาดนี้ ใน 6 เดือนกว่าๆ นั้น มันบ่ได้สนใจมรรคผลเด้บาดนี้ มันบ่ได้สนใจผลที่คาดไว้เด้บาดนี้ แต่กี้มันไปคาจ่อสนใจผลที่คาดไว้ กูต้องได้ 7 มื้อ ต้องเป็นอรหันต์ให้ได้ 7 มื้อ เข้าใจบ่ล่ะ เอาไปอ่านมาแล้วนะ ว่าผู้ใดเพ่งอยู่ในอานาปาน 7 วันมั่ง 7 เดือนมั่ง 7 ปีมั่ง แม่นบ่ล่ะ แต่ของตั้งกับความโลภของคนเนาะ ความอยากของเฮาอย่างแรงกล้า ความโลภของเฮาแรงกล้า อยาก เข้าใจบ่ล่ะ กุมเอา 7 มื้อ โอ้ย มื้อหนึ่งๆ ล้มอยู่เป็นร้อยเป็นพัน เขาเดี๋ยวเผลอหงายไปล่ะ นับหนึ่ง จักวัน บัดนี้ความคิดบ่เผลอกะซ่าง เสียงนกแวก ฮะ ไปแล้ว ตั้งใหม่ ตะกี้หลับตานำเด้ มันหยังขอแขกขอแขก เสือกไปมืนตาเบิ่ง เรียกว่าล่ะ นับหนึ่งใหม่ เริ่มต้นใหม่ทุกครั้งที่ล้มเหลว เริ่มต้นใหม่ทุกครั้งที่ล้มเหลว เริ่มต้นใหม่ทุกครั้งที่ล้ม ลุกขึ้นมาเริ่มต้นใหม่ นับหนึ่ง นับหนึ่ง บ่ซั่นสิเว้าว่า ข้อยบ่ได้เฮ็ดอัน เว้าเล่นๆ เด้อ ข้อยเฮ็ดมาเป็นแสนเป็นล้านเทื่อนั่น บ่ได้เว้าเล่นๆ เด้ ล้มแล้วล้มอีก ล้มแล้วล้มอีก แต่ว่าล้มแล้วก็ลุก ตั้งอยู่หั่น นั่นแหล้ว จนถึงบางหันมันบ่ได้มีความคาดคะเน มันบ่มีความหวัง เป็นของมันเอาเองเลย มันเป็นแมง มึงอยากตายบ่ตัวบัด เฮ็ดเบิดทุกแบบ คือพยายามสิจับลมบ่ให้ขาด เข้าใจบ่นี่ พยายามสิมีสติรู้อยู่กับลมหายใจ บ่ให้มันออกกันจากกันเลย นั่นแหละ ผูกเจ้าของใส่กกไม้ไว้มั่ง ผูกทั้งหน้าก็ได้ ผูกทั้งหลังก็ได้ แล้วก็ล่ะ ผ้ามาพัน มาก็มาผูก ยืน เตะเสะลง จักว่า เสร็จแล้ว ทั้งหลังทั้งหน้าผูกเบิด เอาแบบใดดีเฮ็ดไปเบิดทุกอย่าง บัดมันเริ่มมีกำลังกล้าของมันเอง นั่นแหละ เบิ่งขนาดมันเป็นแมงได้ มันอยากตายอยู่กันลงหน้าผาหั่นตั๊ว นั่นแหล้ว นั่งอยู่หั่นบักหลายมื้อหมดเด้ล่ะ นั่นแหละ เพราะว่าเฮาฝึกที่หนึ่ง ที่สอง ที่สาม จนเข้าใจดีแล้ว ตัวที่สี่ แล้วเป็นอัปปนาฌาน อัปปนาสมาธิก็ว่าไปบัดนี้ ว่างจากสิ่งที่เข้ามากระทบกระทั่งทั้งเบิด ทั้งที่เป็นรูปธรรมของแท้ หมายถึงของจริงๆ นี่ ทั้งที่เป็นอรูปต่างๆ ที่มันก่อเกิดขึ้น หรือนิมิต เข้าใจบ่ล่ะ บัดสิเซามันก็เซาเอาเอง กูบ่ได้เป็นแมงหยังดอกก่อน มันก็เป็นของมันไปจังซั่นเด้บัด บ่ได้หยัง บ่เป็นหยังไป แล้วก็เซาก็เซาเอาเองไปเลย บ่มีความอยากบรรลุ เรียกว่า บ่มีความอยากบรรลุ บ่มีความอยากได้ บ่มีความอยากเป็น บัดสิเซาก็เซาไปจังซั่น บัดนี้มาเถียงกับเขาว่า วันที่เท่านี้ เดือนนี้ ปีนี้ พุ้นเด้ มันบ่ธรรมดาเด้ มันเถียงอยู่กับเขาบ่แฮงเด้ เวลาจังซั่นมา คือมันลืมไปเลยเด้บัดนี้ มันลืม ถามเขาว่าวันที่เท่าใด คือเฮาเข้าใจว่าเฮาไปวันที่เท่านี้แล้ว บ้า กูก็ว่ามื้อเดียวหนึ่ง สองมื้อหนึ่งอะนะ ทั้งแทนบ่แม่นติ 7-8 เดือนยังเถียงเขาอยู่ เถียงเขาว่าวันที่เท่านี้เท่านี้อยู่ นะ เป็นจั่งซั้น นั่นถึงว่าตราบใดที่เฮายังมีความยินดี ความพอใจในธรรม นัตถิฉันทัสสะหานิ มีความยินดี มีความพอใจ นัตถิธัมมเทสนายะหานิ ในการใคร่ครวญพิจารณาธรรมและปฏิบัติธรรม นัตถิวิริยัสสะหานิ จักบ่นี่ มีความเพียรพยายาม นัตถิวิปัสสนายะหานิ ในความที่จะรู้แจ้งเห็นจริงตามความจริงให้ได้ เมื่อมันรู้แล้ว นัตถิวิปัสสนายะหานิ นัตถิสมาธิทัสสะหานิ จิตตั้งมั่น บ่หวั่นไหวกับสิ่งใด จักบ่ล่ะ มันกะนัตถิวิมุตติยาหานิ หั่นตั๊ว เข้าสู่ความหลุดพ้น หลุดพ้นคือบ่มีความอยากหยัง หลุดพ้นคือบ่อยากได้หยัง บ่อยากเป็นหยัง สำเร็จบ่สำเร็จก็ซ่าง หีแม่มึงได้บาดนี่ จักบ่ล่ะ หมดความหวัง หมดความปรารถนา แล้ว พวกเฮาทอกันอยู่เด้เนี่ย พากันเอามาแปล พากันใคร่ครวญใส่เจ้าของบ่บู นัตถิฉันทัสสะหานิ นัตถิธัมมเทสนายะหานิ นัตถิวิริยัสสะหานิ นัตถิวิปัสสนายะหานิ นัตถิสมาธิทัสสะหานิ นัตถิวิมุตติยาหานิ เห็นบ่ แปลใส่เจ้าของเด้อ ตอนมา อิเมหิ ชาหิ ธัมเมหิ สมนาคตัสสะ พุทธัสสะ ภะคะวะโต นี่แหม อิเมหิ นี่ข้าพเจ้า นี่เขาจะว่านี่ ชาหิ ธัมเมหิ เนี่ย ข้าพเจ้าระลึกถึงธรรมทั้งหกประการ อันพระศาสดาได้ตรัสไว้ดีแล้ว จากบท อิเมหิ ชาหิ ธัมเมหิ สมนาคตัสสะ พุทธัสสะ ภะคะวะโต นี่ นอบน้อมธรรมทั้งหกที่พระพุทธเจ้าตรัสเอาไว้ดีแล้ว นัตถิฉันทัสสะหานิ นัตถิธัมมเทสนายะหานิ นัตถิวิริยัสสะหานิ นัตถิวิปัสสนายะหานิ นัตถิสมาธิทัสสะหานิ นัตถิวิมุตติยาหานิ เข้าใจบ่ล่ะ อยู่บทใดเอา เฮ็ดหัวนำงอกๆ มันบ่จักหยังจักอย่าง โอ้ย เนาะ บทใดตัดสิน แล้วซาดก้อนหินอยู่ในหัวนั่นนะ อยู่ในมหาธารณปริตรสูตรนั่นเด้ แม่นบ่ จั่งซั่นตั๊ว จั่งมาต่อ อิเมหิ ทวาทะเสหิ ธัมเมหิ สมนาคตัสสะ ทวาแปลว่าหยัง 12 เนี่ย อยู่ในอายตนะ 12 เนี่ย จักบ่นี่ นัตถิทวา นัตถิราวา นัตถิอัพภุตัง นัตถิเวคายิตัง นัตถิพยาปัตตาโน นัตถิอปปฏิสังขารุเปกขา จักบ่นี่ จนถึงที่สุดแล้ว จิตมันตั้งมั่น อยู่ในสังขารทั้งหลายทั้งปวง มันก็เป็นสังขารุเปกขาญาณ จึงเรียกว่านัตถิอปปฏิสังขารุเปกขา เนี่ย บทต่างๆ ที่พระพุทธเจ้าเฮานำออกมาแสดงน่ะ ล้วนแล้วแต่เป็นไปโดยความหลุดพ้นทั้งเบิดเด้ ที่ว่าปริตร ปริตรแปลว่าคุ้มครอง ก็คุ้มครองอยู่ของใจเฮาเองนี่แหละ จักบ่ล่ะ นั่นแหล้ว บ่มีเด้คาถาไล่ผี มีแต่เมตตาซึ่งกันและกัน มีแต่หมู่พวกกันเนาะ ส่วนตัว อิเมหิ ทวาทะสหิ ธัมเมหิ สมนาคตัสสะ พุทธัสสะ ภะคะวะโต นัตถิทวา นัตถิราวา นัตถิอัพภุตัง นัตถิเวคายิตตัง นัตถิพยาวัตตมโน นัตถิอปปฏิสังขารุเปกขา นี่ เข้าใจว่าละบาดนี้ นัตถิทวา นัตถิราวา นัตถิอัพภุตัง นัตถิเวคายิตตัง นัตถิพยาวัตตมโน นัตถิอปปฏิสังขารุเปกขา ธรรมบทนี้เขามาขอฟังดูๆ แปลตรงนี้ให้แน่นี่ เขาบ่เข้าใจ เทวดาก็บ่เข้าใจเด้ จักบ่ล่ะ ภาษาอิหยังกะหลึนนำหมด เนาะ กะหลึนพวกนี้ แต่ขนาดพวกนั้นเขายังว่า อัญญา ขอความเข้าใจตัวนี้แน่ ทวารวาน อัพภุตัง มันหยังเด้ พวกเขานี่เฉย กูบ่จัก กูมีแต่สิสวดป้องกันผี กูสิสวดให้รวย แม่นบ่ โอ้ย พวกโรคจิต พวกป่วยทางใจ พวกบ่จักพอ บ่รู้จักหยังเนาะ นั่นแหละ มันก็ท่องไปที่นั่น อิเมหิ อัฏฐารสหิ ธัมเมหิ สมนาคตัสสะ พุทธัสสะ ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง นี่ เมื่อเฮาเข้าถึงตรงนี้แล้ว เฮาก็เลยขอความเคารพนอบน้อมของพระพุทธเจ้าทั้งหลาย เจ็ดเท่าใดโกฏิละ ลืมแล้วนี่ แล้วมันเห็นลึกซึ้งถึงคุณของเพิ่นเด้ มันหยังละ อะไรเท่าใด 70 ล้านโกฏิ นี่ ของความเคารพพระพุทธเจ้า นัตถิทวา บ่แม่น พู้นละ ไปท่องเอาใหม่ นี่บัดสิเว้ามันก็ลืม แค่สองข้อก็พอแฮงแล้ว บ่เข้าใจหยังเนาะ คือว่า พุทธานัง ชีวิตัสสะ นะ สักกา เกนะจิ อันตรายโย กาตุง ตถา เม โหตุ อันชีวิตแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่ใครๆ ไม่อาจสามารถทำอันตรายได้ฉันใด ขอความเป็นอยู่ของข้าพเจ้าจงเป็นเช่นนั้นเถิด เห็นบ่ล่ะ บัดนี้เฮาก็กล่าวคำสรรเสริญเพิ่นตั๊ว เห็นบ่ ซั่นแล้ว บ่แม่นแต่สิเอาไปเอามาป้องกันเด้ บ่แม่นแต่สิเอาเพิ่นมาคุ้มเฮาเด้ คำสอนเพิ่นสอนไว้แล้ว เพิ่นให้เฮาคุ้มเฮาเองเด้ เข้าใจบ่นี่ จงทำความให้แจ้งในสิ่งที่พระพุทธศาสดาแสดงไว้เด้ นั่นแหละ แต่ว่าแนวจั่งซี้ก็บ่มีผู้ใดเอาออกมาแสดงได้ มีผู้เดียว ตอนนี้แต่สมัยหลังจากพระอรหันตสาวกทั้งหลาย รุ่นพระพุทธเจ้าตายไปแล้ว มีผู้เดียวนี่ได้เอามาเว้าอยู่เดี๋ยวนี้ เข้าใจบ่ล่ะ เจ้าเคยยินไผแสดงบ่ มันมี แถมซ้ำบ่มีทั่วไปอีกเด้ นั่นแหละ พวกบวชมาโดนๆ ก็สร้างเอาแม้ ถ้ามี เอาแม้ถ้าฮู้จักนำเฮาเนาะ เดี๋ยว ยิ่งสรากานวิชาสูตรแฮ่งคักบัดนี้เนาะ ทุทุลา อุทุลา มัทุลา ตันทุลา ปุพพาลา คทาลา ทัจจุเลนะ โสกะลัง กะลิสติ นี่ แล้วซาดมีผู้เดียวอีกเนาะ นั่นแหละ สวดแล้วเงินบ่ขาดมือเด้เนาะ ไล่ซอย ไล่ฝ้าย หยังก็ว่าไปเด้ สัตว์เลี้ยงทั้งหลายอยู่ในโอวาท มาว่า กูสวดเอาหม่องนี้ ถุงย่ามเล็ก ถุงย่ามใหญ่ เงินไม่ขาดมือ กูสวดเอาหม่องนี้ แม่นบ่ สวดให้มันเป็นสมาธิเถอะนา มันก็บ่ขาดจริงๆ เด้ล่ะ เนาะ นั่นแหล้ว บ่ขาดแล้ว เฮาของเฮาเฮ็ดมาประจำแหม พวกเจ้าก็ขาดอยู่แล้ว พวกเจ้าบ่ไปหา เนาะ แต่สิ จั่งซั้นแหล้ว พากันแปล ทำความเข้าใจ รู้แจ้งแทงตลอด ในความเห็นเป็นอย่างดี ในอรรถะ ในพยัญชนะตลอด ในความหมายต่างๆ แล้วเราทำได้หรือยัง เราเข้าถึงหรือยัง เห็นไหม นี่เด้ บัดนี้ น้อมเข้ามานี่ มันจั่งบอกว่า ไปฝึกไปหัดไปปฏิบัติมา มันลำบากคือหยังนี่เด้ บ่ได้สบายแบบนี้เด้อ พู้น ไปหาหลวงปู่หลวงตาองค์นั้น พู้น ไปนอนพู้นไป ซี้ใส่ตารางศาลาห่างๆ พุ้น กูสิไปนอนได้ ทั้งศาลามันพังเบิดแล้ว อันแป้นมันก็ก่ายกันไปก่ายกันมา เอา ด้วยความซื่อ เพิ่นซี้ใส่นอนพู้นก็นอนพู้นตั๊ว บาดอันสิสอนวิชาอันนั้นอันนี้ให้ ตบมือซั่นนี่ แปะ เห็นบ่ อันวางใด ก็เห็นอีหลีเด้ อันว่านามะพะทะ ไป แต่ส่ำนั้นล่ะซั่น ก็ไปเฮ็ดเอาอีหลีเด้ล่ะ มันก็แปลกประหลาดอยู่เด้ล่ะ จั่งซั่นแล้ว นามะไปนามะมา มันย่างออกจากร่างกายได้ จักว่าล่ะ จั่งซั่นแล้ว ก็พุทโธทีปังกโร โลกาทีปัง อากาสกสิณัง วิโสทะยิ ก็ว่าไปซื่อดอกว่า คู่คำกรรมฐานเพิ่น ว่าก็พาพวกนี้เฮ็ดอยู่เด้ล่ะ พวกนี้ยังได้พอส่ำนั้นแหละ มันบ่ได้จริงได้จังปานใด มันยากนำลูกนำหลานเนาะ ยากนำผัวนำเมียก็มี ตาสินนี่หังแล้วซาด เพราะแต่อีหยังสิวาบมานี่ มืนตาโพโว เป็นตาซังแฮงอยู่เด้ สิฮู้สิเห็นอยู่เด้ แต่ว่าคนหังมืนตาซื่อๆ ตอนนั้น บัดให้มืนตาเลยก็อยากย้าน บัดนี้เลยบ่ได้ฮู้อิหยังซ้ำ ตั้งแต่ผีหลอกน้อยบ่หลอกก็ยังฮ้องบักแฮงอยู่มื้อวานนี่เลย นิดหน่อยนะโม เพิ่นผีหลอกน้อย แล้วสิแอบจอกหลอกตาสินดอก มื้อนี้หลอกบ่ทัน ว่าเขาเห็นก่อน มื้อนี้ก็ไปหลอกเขาเด้ เขาเห็นก่อน เขาเลยบ่ย้าน มันต้องมาไวกว่านั้น เร็วกว่านั้น ลี้แอบอยู่หั่นซะก่อนเนาะ บัดนี้บอกว่าให้อย่ายืนแหม ว่านั่งลงจับขาซะดอก ย่างไวๆ มันกึ๊บใส่ขา เต้นโลดแล้วบาดนี้เนาะ ตาสิน นั่นแหละ ที่เฮาไปสารพัดที่เฮ็ดมา บางทีก็ครูบาอาจารย์ หลวงปู่หลวงตา หลวงพ่อพระเฒ่าโบราณทางใดละ เพิ่นก็บ่ได้สอนแบบบอกเฮาเด้ แต่เพิ่นจูงไปเลยเนี่ย จัวมึงอย่าอันมืนตาเด้อ ย่างน้ำเด้นี่ อยู่แม่น้ำสาละวินเด้นี่ ก็เพียงตุ่มหม่องน่ะ จ๋อม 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 จ๋อมไป อดบ่ได้ก็มืนตาเบิ่งกันตั๊ว พอแต่มืนตาเบิ่งก็ปุ๋มลงน้ำเลยเด้ เพิ่นก็ย่างก้าวย้วยขึ้นไปฝั่ง แต่ก็ได้บ่เลิก เพราะว่ามันขึ้นฝั่งแล้ว ถ้าไปอยู่กลางน้ำ มึงเอ้ย ตายแน่ เฮามักพิสูจน์เนาะ ก็สิบอกให้เฮาหลับตา เจ้าของคันมืนตา บัดเฮาคันให้หลับเว้ย บัดเจ้าของคันมืนตาย่าง บัดเฮาคันบอกว่าจับผ้าข่อยไว้ดีๆ เด้อ น้อย มันก็จับแล้ว หลับตา หลับตา ว่าซั่นน่ะ ย่างมา แล้วก็ย่างแล้ว โอ้ น้ำก็เย็นๆ บ้าว่ะ มืนตาเบิ่งหั่นตั๊ว แต่ว่าหลุดออกจากมือเพิ่นดีๆ เด้ หลุดออกจากผ้านี่เด้ ตูมลงน้ำ เปียกปึ๊บ ซั่นแหล้ว เพิ่นก็บ่เว้าบ่ด่าเด้ เพิ่นสิเบิ่งความซื่อของเฮาหรือหยังก็บ่รู้ละ มีแต่บอกกูหลับตาแท้เฮ็ดหยังบ่ มืนตาเบิ่งกันนะว่า มืนตาก็เฮ็ดได้อยู่แหม นั่นแหละ นั่นแหละจั่งบอกว่า เพิ่นบอกเฮาแนวหนึ่ง เฮาเฮ็ดแนวหนึ่ง จักเพิ่นซื่อวางใดก็บ่รู้นะ หลายอันหลายอย่าง เพิ่นฮู้ว่าเฮามักแบบฤทธิ์ๆ เดชๆ เพิ่นฮู้เฮามักแบบจั่งซั้น เพิ่นก็เลยสอนแบบ เพิ่นก็คนละทีปนะ คือบอกว่า หลับตา หลับตาน่ะ ตั้งแต่เพิ่นให้เฮาลืมตา จั่งซี้นะ ที่จริงมันอยากฝืนมันนั่นน่ะ นั่นแหละ บัดมาฮู้ทีหลังน่ะ โอ้ย จะมันตั๋วกูโดนเนาะ มืนตาเฮ็ดก็ได้ จั่งนั้นนี่ นั่นแหละ เป็นจั่งซั้น เฮ็ดทดลองเบิ่งตั๊ว เฮ็ด ห่าลางเทื่อก็หลับตา นั่งนำเพิ่นหลับตาอยู่ เจ้าอย่ามืนตาเด้อ เฮ็ดตาฮีบๆ เบิ่งเด้ เฮ็ดตาฮีบๆ เบิ่ง ย้านเพิ่นว่า แอบมืนตาเบิ่งอยู่ เฮ็ดฮีเบิ่ง เสียงเงียงเบิ่งอยู่ หลายแบบ บาดเพิ่นบอกมืนตา เฮาก็ไปหลับตา บาดเพิ่นบอกหลับตา เฮาก็จั่งไปมืนตา นี่จั่งเริ่ม เพิ่นบอกแนวหนึ่งดอก บัดนี้เริ่มจับทางได้แล้ว จะมืนตาได้ มันโผล่มา มันตายเด้ ยังว่าจั่งซี้ มืนตาเฮ็ดโลด โผล่มาก็บ่เห็นว่าสิตื่นเด้ บัดนี้ จับทางได้ตัวนี้ หลับตาเฮ็ดเด้อน่ะ มืนตาเฮ็ด แต่ว่ามืนตาเฮ็ดเด้อก็หลับตาเฮ็ด จั่งซี้นะ มันเลยหลายแบบ มันส่วนมากก็ไปทางของประหลาดดอก อันแนวนั้น ของประหลาด หลายอย่างโพดดอก อันนั้นอันนี้ เหล็กหลอดเหล็กไหล หรือสัตว์ต่างๆ ที่ของแปลกประหลาดจั่งซี้นะ มืนตาเบิ่งโลดแหล้วเนาะ หลายอย่างอยู่เด้อ มันมีพวกประหลอด มีหยังต่างๆ สารพัดโพด บ่นำมาเว้าซื่อดอก ของบ่เป็นตาแตก แต่กี้ก็อยากได้อีหลีเด้ เรียกได้อีหลีเด้ล่ะ ได้มาแล้วก็เล่นไปเล่นมาเบื่อเด้ เบื่อแล้วก็เอาถิ่มนะ เพิ่นทั้งสอนให้เฮาเอิ้นเอาเด้ แปลกบ่ล่ะ ว่าจั่งซี้ ว่าจั่งซี้ ปึ๊บปึ๊บปึ๊บ ก็ออกมาแตกปั้วปั้วปั้วออกมาเรื่อยๆ ล่ะ เอาผ้าไปวางเอา เอาพานไปวางเอา ก็ตกปุ๊กเป๊กปุ๊กเป๊กลงมา นั่นแหล้ว แนวใดก็ซ่างที่นั่น เพิ่นสอนเฮาเป็นเบิดนั่นแหละ แต่มาแล้วก็ถิ่มเด้ โอ้ กูจะมากุมคารักษาหยัง หีแมงหยัง พอส่ำนี้ได้บาด นี่มันไปจั่งซั้นได้บาดนี่ จั่งว่าบ่งึด บ่สะออน ที่บอกว่าของดีของขลังของนั่นของนี่ มาเบิ่งคักๆ แล้ว โอ้ มันเป็นบ้านำแนวมื้อนี้ คนนั่นน่ะ เป็นบ้านำฤทธิ์นำเดชนะ คือพระสงฆ์องค์ หมู่ภิกษุสงฆ์ซุมื้อนี้ ให้บูชาอันนั้น อันนั้น อันนั้น หรือว่ารุ่นนั้นรุ่นนี้นี่ โอ้ย กระจอก ของเฮาขี่พาบินเลยก็ได้ ก็ยังบ่ได้สนใจ เพราะว่าบ่แม่นทางพ้นทุกข์ บ่แม่นหนทางพ้นออกจากทุกข์เลย กลับทุกข์กว่าเก่าอีก เพราะว่าหวง เพราะว่ายึด แล้วก็เพราะว่าอวดตัวเองอีก ว่าเจ้าของเก่ง มีคาถา มีนั่นมีนี่ แม่นบ่ล่ะ นั่นแหล้ว เนี่ยจั่งว่าบ่ได้สนใจเลย อันพวกกันทำนายทายทัก หูทิพย์ตาทิพย์ ถ้ามึงแน่จริงบอกเลข มึงคือบ่บอกไป 100 ปีพุ้นโลดเนาะ แล้วก็บอกทุกประเทศไปพร้อมแหม บอกล่วงหน้า หาเขาเปลี่ยนแปลงประเทศนี้ เปลี่ยนประเทศนี้ เปลี่ยน บอกไปเลยตั๊ว พวกหูทิพย์ พวกตาทิพย์ พวกบุ้ยใบ้อิหยังต่างๆ หั่นน่ะ พวกดูดวงที่ดูหาแม่มึง บอกมึงสิถาม บอกเอาซื่อเนาะ ซื่อว่าจั่งใด เกิดเมื่อใด ถ้ามึงดูแม่นจริงๆ มึงถามหาแม่มึงบอก ลูกก็อีห่า เหรียญรุ่นนั่น เหรียญรุ่นนี้ เว้ย ขี้ตั๋วเขา แม่นบ่ล่ะ ขี้ตั๋วคนเขาอยากหาทางพ้นทุกข์ แต่ว่ากลับเอาทุกข์ให้เขามากกว่าเก่า ให้เขาเป็นหลงงมงาย ให้เขาไปยึดติดสิ่งที่ตัวเองหลอกลวงเขา เขาเลย แต่ละมื้อแต่ละเว็นก็เลย อันนี้ เอาน้ำแดงบูชาบ่ เอาดอกไม้นั่น เอาดอกมะลินี่ ธูปเก้าดอก หรือ 80 ดอก หรือ 3 กำพุ้นก็มี ให้เขางมงายไปจั่งซั้นเด้บาดนี้ พุทธเจ้ามันก็ห้ามไว้อยู่เด้ล่ะ แม่นบ่ล่ะ แสดงฤทธิ์จั่งซั้น ซุมื้อนี้มันเป็นฤทธิ์ขี้ตั๋ว อยากบ่ล่ะ ทำท่าตุกๆ ตักๆ เนาะ งึกๆ งักๆ ซิดน้ำมูกน้ำมนต์ในนั้น มันคนละอย่างกัน อันนี้ โห หลายอย่างอยู่เด้ สิไปผูกเปเอาถิ่มเบิด แสงลูกแก้วพญานงพญานาค อากลากอยู่ตะกี้ มีแต่เม็ดงามๆ ตัวมันลอยมา จับเอา จับเอา ก็ถิ่มไว้ ถิ่มไว้ ถิ่มไว้ คนมาขอก็ อุ้ย ภาษาลูกแก้วตาแมวเนาะ ก็เอาซั่นตั๊ว ภาษาซั่น สาก้อนหิน เนาะ ตัดสิน นั่นล่ะ ก็เลยว่าบ่ให้ไปสนใจตัวนั้นเด้อ จิตติดที่ไหน ย่อมมีความกังวล แล้วก็หึงหวง แสดงความเป็นเจ้าของ จิตติดที่ไหน ตั้ง ณ ที่ไหน แสดงความกังวลและร้อนตรงนั้น เมื่อมีอารมณ์ความรู้สึกในความยินดีและพอใจ บ่ว่าสิพอใจในของขลังของเขิงกะซ่าง นั่นแหละเป็นเดรัจฉาน จากบ้านนี้ ไปหลงไปงม ประกอบกับความโลภ แม้นสิอยากเอาไปขายก็เป็นเปรตซ้ำ แล้วมีคนมาดูถูก โกรธโมโห สัตว์นรกซ้ำ บ่มีอิหยังดีเลย เอาโลด อันเขียวยาวๆ เฮาก็จับเบิ่งแหล่ๆ นะ โอ้ย กูก็ถิ่มลงดิน ก็หลุบลงดินอีหลีเด้ รู้จักบ่ล่ะ เขาว่าปรอดจั่งซั้นจั่งซี้ เขาว่าแมงนั่นแมงนี่ รู้จักเบิดแล้วแหละ จะจับได้สอดใส่มือได้ จับเลย จั่งซั้นแล้ว บ่เป็นหยัง ตราบใดที่เฮาทรงฌานได้ ลมหายใจนี่กับอุณาโลมนี่ก็มีเพียงแค่ปฐมฌานก็สามารถป้องกันได้เบิดทุกอย่างแล้ว เข้าใจบ่นี่ แม้กรรมเก่า กรรมเก่ามาจากไส ถ้าว่าเฮาบ่คิดถึง มันก็มานำความคิดเฮาตั๊ว เห็นบ่ล่ะ มันมานำความคิดเฮาได้อิหยังก็ดี ถ้าเฮาหยุดคิดได้ โดยเอาอาศัยลมหายใจกับอุณาโลมไว้นี่ นี่ปฐมฌานก็ได้แล้ว ทุติยฌานได้แล้ว หนึ่ง สอง สาม สี่ เด้ พุทธเจ้าสอน หนึ่ง สอง สาม สี่ สี่ สาม สอง หนึ่ง เฮ็ดเล่นไป มันเป็นเครื่องอยู่ เป็นวิหารธรรมของหมู่พระอริยะเจ้าทั้งหลาย อันเป็นเครื่องอยู่เด้ เขาอาจจะบ่เข้าใจ เขาอาจจะทรงฌานธรรมดา หรือเป็นโสดาบันอยู่ก็ตาม โสดามรรคอยู่ก็ซ่าง เขาก็ทรงอยู่ หนึ่ง สอง สาม สี่ สี่ สาม สอง หนึ่ง ของเขาเจ้า บัดสิตายมาเขาเจ้าได้อรหันต์ตอนใจขาดก็ได้เด้ ซึ่งเฮาเลยเข้าใจแต่พระอรหันต์ พระอรหันต์นั่นเนาะ ได้ตอนตายก็มี แต่ว่าล่ะ ตอนเป็นก็มี บ่กำหนดตายโต พวกนี้ เหมือนกันล่ะกับการละกิเลส สิไปละเอาสังโยชน์ 10 ติ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปมาส ปฏิฆะ กามราคะ แม่นบ่ล่ะ รูปราคะ อรูปราคะ มานะ ทิฏฐิ อุทธัจจะ และอวิชชา ไล่ไปจั่งซี้ บ่เลย เปี้ยงบาดเดียวก็มี บางคนก็ไปถึงอนาคาเลยก็มี จากบ่บรรลุหยังนี่ แม่นบ่ บรรลุอนาคาเลยก็มี บางคนก็จากบ่บรรลุอรหันต์ก็มี บางคนเรียนเก่งๆ หลายๆ มากๆ ได้โสดาบันก็มี คือพระอานนท์ พระอานนท์ความรู้หลายกว่าหมู่เด้ แม่นบ่ล่ะ บาดสิตายคัน บาดอันพุทธเจ้านั้นแล้ว จั่งได้แหม โอ้ย บ่ธรรมดา แบบนี้ พุทธเจ้าตาย 8 เดือนบ่ จั่งบรรลุ เข้าใจบ่ล่ะ นั่นน่ะ ตอนกับพระอานนท์ก็ 80 ปีแล้วเด้บาดนี้ เป็น 81 ปีย่าง เข้าใจบ่ล่ะ เพิ่นน่ะ เพิ่นก็เกิดพร้อมกันเด้กับพระพุทธเจ้า จักบ่ เป็นสหชาติเด้นั่นก็เลยเกิดพร้อมกัน เป็นคู่บารมีทางผู้อันเลิศอุปัฏฐากเด้นั่นน่ะ ซั่นแล้ว อายุเพิ่นก็ 120 เพิ่นเด้ อายุยืนเด้ พระกัสสปะอายุเท่าใดวะ รู้จักว่า สาธุ ในตำราแหม อายุยืนกว่าหมู่เด้ 165 เดี๋ยวนี้ก็อยู่ ผู้ใดภาวนาไปก็ฮู้ก็เห็นเองนั่นแหละ เข้าใจบ่ล่ะ หลวงตาเฒ่าอันนั้น ถ้าผู้ใดตั้งใจจริงๆ โสตาย เอาชีวิตแลก เข้าสู่ดงสู่ป่าจริงๆ หลงป่าหลงทิศหลงทาง แต่สิตายจริง เขาเจ้าก็ซอยดอก มันจะไปย้านหลาย ตะกี้ก็ย้านอยู่เด้ แต่ว่าโสซะจริงๆ แล้ว จั่งเห็นเด้ หมายถึงสละตาย บ่ซั่นเพิ่นเรียกว่าสละเป็น สละตาย หรือโสตาย เอาตายเข้าว่า เอาตายเข้าแลกบ่ มันต้องผ่านตายเด้ มันจึงได้ธรรมเนาะ นั่นแหละ ขอให้เกิดกำลังใจ คือเขาถามว่าพระอรหันต์เพิ่นนิพพานไปแล้ว สามารถติดต่อได้บ่ ติดต่อได้ ถ้าสู้อันจูนคลื่นใส่กันได้ เด้อ ได้ แต่ว่าเจ้า ในขณะนั้น เจ้าก็ต้องได้อันระดับเดียวกันเด้ มันจั่งได้ เข้าใจบ่ล่ะ เนาะ อุ้ย จักสิจักไปติดต่ออิหยังดอก ถามอิหยังดอกเว้ย จั่งซั้นเนาะ คือจักได้อันพระอัฐิธาตุ บรมธาตุ ในเจ้าของก็มี คือบ่เฮ็ดเอา บ่เมื่อยแบกเมื่อยถือบ่เนาะ ตั้งแต่อันของเฮาอยู่เดี๋ยวนี้ จักยังได้หิแมงสิตาย คร้านกินข้าว แม่นบ่ ตื่นขึ้นมาจั่งใด อุ้ย ยังอยู่ ตอนใดแม่มึงสิตายเด้ กูคร้านกินข้าว ยังเว้าอีหลีเด้ล่ะ เฮ้ย เลิศ นั่นแล้ว กำหนดตาย กำหนดแบบวางเบิดเด้ สิจั่งซั้นแหละ นั่นแหละ บ่ได้คิดฮอดพวกเจ้าเด้ คือซัง แต่คิดฮอดตาสิน ลางเทื่อก็เครื่องคืนมาอยู่ เนาะ เป็นพลังชีวิต พลังชีวิตเด้ เพราะหยัง ตาสินลาวจับอยู่จั่งซี้นะ ในปากสร้าง เห็นแต่มือพ่อๆ น้อยๆ นี่แหละ กับมนุษย์นี่ นอกนั้นนรก เรียกว่าอะไร นั่นแหละ เอา ท่านประธาน